ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណយើងឃើញថាថ្មីៗនេះគឺលោកហ៊ុនម៉ាណែតកំពុងតែមានបេសកកម្មនៅប្រទេសជប៉ុនប្រិយមិត្តមួយចំនួនក៏បានសួរខ្ញុំថាលោកគ្រូឥឡូវនេះយើងធ្វើម៉េចនៅក្នុងសារបើហ៊ុនម៉ាណែតឥឡូវនេះគាត់កំពុងទៅនៅប្រទេសជប៉ុនណាតើជប៉ុននឹងអាចចាញ់បោកហ៊ុនម៉ាណែតទេខ្ញុំក៏ឆ្លើយប្រាប់គាត់វិញថាទី1គណៈបកប្រជាជនចូលចិត្តរូបភាពជាងខ្លឹមសារឧទាហរណ៍ថាមានកម្មវិធីមួយនៅប្រទេសបារាំងឬក៏ប្រទេសអាមេរិកគេចង់បានតែរូបភាពមនុស្សច្រើនតែប៉ុណ្ណោះគេអាចហៅមនុស្សគេអាចជួលមនុស្សគេជួលហាងជួលអីមកមនុស្សច្រើនហើយគេថតរូបឬក៏គេថតដាក់វីដេអូយកទៅផ្សាយតាមទូរទស្សន៍ហើយចង់អ្នកនឹងហូបអីហើយជួនកាលអ្នកនឹងចូលរួមកម្មវិធីហ៊ុនម៉ាណែតគាត់ហូបហើយគាត់ទៅផ្ទះអលីងនៅសល់ក្រុមគាត់មកប្រសពខ្មែរទូតគ្នាប្រហែលជា 4-5 អ្នកហ្នឹងប៉ុន្តែអានេះគេជប់ថតទេគេចង់ឲ្យបានប្រហែលជាកន្លះម៉ោងទៅឲ្យមនុស្សច្រើនអញ្ចឹងគុំនេះគេចូលចិត្តប្រើរូបភាពជាជាងខ្លឹមសារអានឹងចំណុចទី1រូបភាពយើងទាំងអស់គ្នាទាំងយើងទាំងខ្ញុំមិនដឹងថាតើជប៉ុននិយាយអីជាមួយហ៊ុនម៉ាណែតអានឹងគេយកដឹងទេប៉ុន្តែយើងគ្រាន់តែដឹងថាហ៊ុនម៉ាណែតបានផុសរូបដើម្បីជារូបភាពប្រាប់ជាសារទៅដល់ប្រជាជនកម្ពុជាថាជប៉ុនគ្រប់គ្រងខ្លួនឬក៏ជាការឌឺប្រមានទៅប្រាប់អ្នកគ្រប់គ្រងគណៈបក្សសង្គ្រោះជាតិថាជប៉ុនគ្រប់គ្រងហ៊ុនម៉ាណែតឲ្យអស់សង្ឃឹមឯការពិតខ្លឹមសារដែលជប៉ុនគេនិយាយនេះមិនដឹងថាម៉េចអានឹងចំណុចទី1ចំណុចទី2ហេតុអីបានជាហ៊ុនម៉ាណែតមកទៅថៃហេតុអីបានជាហ៊ុនម៉ាណែតអត់ទៅអាហ្គានីស្ថានហេតុអីបានជាហ៊ុនម៉ាណែតអត់មកបារាំងពីព្រោះតំបន់នោះមិនមែនតំបន់ខ្លាំងបើគណៈបកប្រជាជនទៅទីណាកន្លែងនឹងហើយដែលជាតំបន់គណៈបកសង្គ្រោះជាតិខ្លាំងប្រិយមិត្តដោយសារតែជប៉ុនជាកន្លែងដែលគណៈបកសង្គ្រោះជាតិខ្លាំងបន្ទាប់ពីសំរងស៊ីកមនុវិសាចូលទៅដល់ទឹកដីជប៉ុនវាធ្វើឲ្យពិភពលោកមើលឃើញកាន់តែច្បាស់នឹងធ្វើឲ្យប្រជាជនមានការងឿឆ្ងល់មានក្តីសង្ឃឹមអញ្ចឹងហ៊ុនម៉ាណែតក៏ត្រូវទៅវាយតំបន់នេះខ្លាំងមានន័យថាបើហ៊ុនម៉ាណែតទៅកាន់តំបន់ណាតំបន់នឹងឯងដែលជាចំណុចខ្លាំងរបស់គណៈបកសង្គ្រោះជាតិជាតំបន់ដែលគណៈបកប្រជាជនខ្លាចបើគណៈបកប្រជាជនមិនខ្លាចគណៈបកប្រជាជនមិនទៅទេណាមួយជប៉ុនហៅទៅជប៉ុនហៅទៅយើងមិនដឹងថាគេនិយាយថាម៉េចទេជប៉ុនមិនភ្លើទេបងប្អូនយើងត្រូវនិយាយប្រមាថថាជប៉ុនមិនភ្លើទេចប់អញ្ចឹងហ៊ុនម៉ាណែតមិនទាន់យឺតពេលទេអ្វីដែលខ្ញុំនិយាយថាហ៊ុនម៉ាណែតមិនទាន់យឺតពេលនេះគឺខ្ញុំចង់សម្ដៅទៅលើលទ្ធិប្រជាធិបតេយ្យគឺឈប់ធ្វើជាច្បាប់ចោលឆក់ប្លន់គៀបសង្កត់ចាប់គេដាក់គុកកំទេចឆន្ទៈគេជាងកន្លះនគរហើយដើរញញឹមមុខស្រស់ទៀតទៅឲ្យតែមានលទ្ធិប្រជាធិបតេយ្យហ៊ុនម៉ាណែតអាចជាប្រធានគណៈបកប្រជាជនកម្ពុជាហ៊ុនម៉ាណែតនៅក្មេងសំខាន់គោរពឆន្ទៈប្រជាជនខ្ញុំលើកឧទាហរណ៍ថានៅអាមេរិក Bush ជាប្រធានាធិបតីបន្ទាប់មកទៀត Bill Clinton ជាប្រធានាធិបតីហើយ George W. Bush គឺជាកូនបង្កើតរបស់ Bush ក្រោយពេលដែល Bill Clinton កាន់អំណាចពីអាណត្តិក្រោយមក George W. Bush ក៏ក្លាយទៅជាប្រធានាធិបតីនៃប្រទេសអាមេរិកមានន័យថាមិនមែនលោក Bush ផ្ទេរអំណាចទៅឲ្យ George W. Bush ទេមិនមែនទេគឺប្រទេសដែលមានប្រព័ន្ធលទ្ធិប្រជាធិបតេយ្យពិតប្រាកដមិនដែលយឺតពេលទេ George W. Bush គាត់ចង់ធ្វើជាប្រធានាធិបតីប៉ុន្តែឪមិនអាចផ្ដល់ឲ្យទេត្រូវឲ្យឈរឈ្មោះនៅក្នុងគណៈបកអញ្ចឹងបានជាមានប្រិយមិត្តខ្លះគាត់សួរខ្ញុំថាលោកគូបើសិនជាគណៈបកប្រជាជនគេចង់ហ៊ុនសែនគេចង់ឲ្យហ៊ុនម៉ាណែតណែឡើងបន្តខ្ញុំថាហ្នឹងជាសិទ្ធិរបស់គេអាហ្នឹងជាសិទ្ធិរបស់គេគណៈបកប្រជាជនបើសិនជាគណៈបកគេឯកភាពថាហេឲ្យហ៊ុនម៉ាណែតហេឲ្យហ៊ុនម៉ានីហេឬក៏ឲ្យណែសុកអេសានឈៀងវុនអាហ្នឹងជាសិទ្ធិគណៈបកគេយើងអត់ទៅលូកដៃទេអ្វីដែលជាកិច្ចការសំខាន់គឺយើងប្រកួតជាមួយគេហើយគេប្រកួតជាមួយយើងគុំមិនមែនយើងចង់ប្រកួតជាមួយគេគេមកសម្លាប់យើងទេគេមិនទៅចាប់យើងដាក់គុកគេមកសម្លាប់ឆាន់តាក់យើងហើយគេប្រកាសថាគេឈ្នះអានឹងគឺមិនមែនទេមិនមែនទេអញ្ចឹងក៏អត់ទាន់នោះពេលទេរៀបចំប្រទេសឲ្យមានការបោះឆ្នោតត្រឹមត្រូវវាជួនកាលគណៈបកសង្គ្រោះជាតិឈ្នះគណៈបកសង្គ្រោះជាតិដឹកនាំអាណត្តិឬពីអាណត្តិជួនកាលវាអាចទៅគណៈបកប្រជាជនវិញវាមាន2តែខ្លាំង
hai hôn mà nãy quật ai chia này dụ mình thấy quật ai chia bờ thiên cả nạ bạ bờ chia chốn rứ quật mình mén chia bờ thiên cả nạ bạ chia chốn đấy cả nạ bạ chia chốn cái ai tay tăng quật chia này dụ mình thấy pon tài bờ sân chỉ quật sầm lấp kế kế ta kế rứ prà từ với nhà nó cứ đặt chơi ắt miền phía to ấy đôi chỉ mạc cổ nơi Philippines đôi chỉ su hoạt tàu nơi đôi này gì ắt miền phía to đấy nè dương mớ phía to đại sầm khán cứ nơi bờ tây sang gặp bùa ประเทศสิงคโปร์ปัจจุบันนี่กาหลีควันยูดักนอมประเทศจีบจีบประเทศนี่แต่ประเทศนี่ประเทศสิงคโปร์ปัตตายิงสู้ท่าตาหลีควันยูนักบ้านประกอบลำไส้ดอยเกาเด้อเต้กู้กิจฟื้นติดตามการประกวดประเจนหลีควันยูดักนอมมอกรอยมอมีนมีนประเทศนี่ประเทศไทยจะปีติดประตัวไปหลีควันยูมอประตัวมอบ้านอ่ะโหดอ่ะเลิกบ้านเชียหลีซีหลงนายจีกาโปร์บังการระบอหลีควันยูคนมันอาจก็รัดฟื้นจังโดยคนนี้กร้อนแต่ยืงส้มก้มตือสำลับชันเตะเก๋ก้มตือลุ่ยเฉาะพลันเก๋ก้มตือเลี้ยงหลักเขาไปเชียร์ตะปตัยคลายคลายก้มตือกับตะเก๋ดำใบหอยอำนาจปีเอาตะโกนดาวิตุยอย่างปีหรือที่ไปเชียร์ตะปตัยเรื่องปะในไอ้ไหนฟื้นไม่ฟื้นตือปตัยกาประกวดเต้ามีนประกวดมาประกวดนี่มาคนมันไหนกวดปัจเจียสอสอตรุ่งยูวิจุนประเทศจีนเราสำคัญได้มันอ้ายได้ไปจีจนมือเต้าเคยทาชีมนุษย์ละอ๋อมนุษย์มอมตัวมซ้ำจีนได้ดังน้อมเกินหนึ่งบอชนาทอ้อยกอดอันนัดนี่กอดมันจบอันนัดใกล้กอดไอจบอ่ะแล้วยังมือในประเทศนากระดอยประเทศสังกับปัวปัจจุบันก็เมดดังน้อมระบบสังกับปัวโกนระบบลีควันจูได้นี่อู้ฮิลลารีคลินตันสู้ท่าบิลคลินตันนะกอดไอเปตอำนาจก็ได้เตะอำนาจปีพัดได้แต่ไอ้แบบปนบานเนี่ยถอดบานดิปัตย์ฮาร์ลีย์คลินตันก็เตรียมประกวดจมตีมวยเหมือนตอนหกปีเลยจมวยนั่งอูบามาเนื้อขนมเตะขนมปักอูบามาจวบให้อูบามาประกวดชนะชนะเราฮอดอันนัดเนี่ยฮาร์ลีย์ฮาร์ลีย์คลินตันนั่งฮาร์ลีย์คลินตันนั่งกู้กวาดประกวดจมวยนั่งตรัมให้กวาดจังจังโดยขณีเนื้อขนมปฏิปจีตปฏัยเมื่อคณะปะปิจิจุนดาวเพลาเตาตามใบประทิปิจิตาปไตยมีในถาหุ่นมานัดอตอนหกเปเลยมันบัดก้มจุงกับเพลิงก้มบังคำเอาเกตตะความตรกลุ่นไอตกอ้อยปิจิจุนจีเนสสำรัดตะความตรเตารีบจอมประปอนประทิปิจิตาปไตยอย่าบานตรำเตาทั้งไงนามุ้ยบกวดมีกาความตรปิจิจุนปิจิจุนกงไตบอชนาวอ้อยกวดไตปนอกบ่าจังไงในทลังในเจยปนังเกะกัดสมัยอุจจารณ์บาสอยบ่าไม่ได้สั่งนั่นไงไม่ได้เสียแต่สกตัวกิดหมกกัดสมัยหมกกบายเตะตัวทลองหนึ่งบ่ได้บ่าจังยิงจอบให้ยิงโจสมดูสมลอยนี่สมัยมาจอบติดบ่ทำไม่โจดขนมเตะไปแล้วอ่ะแต่โจขนมเตะไปดัดพี่บ่าดับเรื่องมัดยิงสมดูสมลอยบาดเมนก็ไอโกนขมายในยิ่งเตายิ่งเตานะบอกบาดประยมัดยิงมัดต่อเชียนโจดอแวะสมดูจำลอยต่อเตียนบารุจันทาโลกดาราขยมจังสู่โลกธาบ้าประกวดไก่ล้าตาจังประกวดจีมวยมนุหรือจังประกวดจีมวยเนี่ยสลับหนึ่งรู้กู้หมดหุ่นใส่เนี่ยท่ายกาปิดกู้วินารุตีบ่ขยมสลับบ่กระนั้นปะสังกุจิตสลับมันมีในทางจะป้อนเวทจูบกับมวยกันนะปะสังกูเชียได้จะป้อนก็ไปจะกลายให้จะขมเอาใจนะคือกันนาเกลียนไก่ล้าเกประกุดจะมวยเนี่ยรู้ปะใต้มวยเตี้ยแต่รู้จันทาส้มกลมสำหรับเกดับใบชนเนี่ยสุธากันนะปะสังกูเชียหน้าจีเนี่ยสำหรับกูประกุดจีเนี่ยสำหรับแล้วยังด่าแจวิ่งยังสู้สำนูตกลุ่นไอ้วิ่งสุธาตาขนมไก่ล้าประกุดระเวียงกากาหนึ่งลงจันเกย์ประกวดเลือดใส่เวียนหรือก็สำลับลงจนหายบานเตอร์ประกวดอาครูบ่งเรียนกายเนื้อวอดขยมได้เนื้อวอดเตขยมทรวตเตอร์วอดปัตย์ขยมมาได้มีนชีวิตเนื้อวอดเตเนียนแต่สำบัดอาแกะมหาเสนาปนิดจูหุ่นแสนได้กอดจิกเมย์วอดปัตย์เมย์วอดเกลอออจันประตูยังนากระดอยกูเนี่ยบ่าวบ่าวอาบ่งเรียนกายวอดบ้านกูประสาเชียงบ่งเรียนมนุษย์ได้เอาได้เมียนคู่ขบาลได้ไปคลายตัวจิตใจได้ยื่นสู้บังเรียนจิตใจเอาสกอลมาจ่า
chia chiên cả đại nè phơi ơi mà nút khay tôi chỉ sập cái đại cam kì bà thlop đắt để thlẹ đắt bà anh chấn chỉ mui tơ cồn hồn anh dây ập dồi bà pre no wall no low chấm rìp xuống ách cái son tá mục cha chiên đắt ấy anh ấy lỏ bà cười lỏi sầm bạch ni mối quạt chê nó trầm trâu ấy hai đứa bạn thai chẳng biết tham ai, dương ở miền nè, ở lối miền biết tham ai, Ashkai, Sondara, còn say khoe, Sondaro, tạm bớt Sondara, có thằng Ashkai, Sondara, mộc cha chieng đặt bà, anh ấy cứ chê, anh cứ về update ở chăng chăng vào bàn này, lưu chấm ba, mình lưu ấy rồng khan tê lục rù, nhóm về rồng khan kia cắt máu chật nằng, khla cả đặt ngày ní cầm san để phep cắm mộc, trôi tràn na, lục đà ra. Xây hạ áp đê trong riêng xu rô chân thà hôn mà nát tư cho bốn là ngay kia anh chơi trong dây mạnh hỏi bà tam ca anh chơi anh sóc sóc cho bốn nát anh chơi mà kia anh chơi đừng dây đừng ấy dương mạnh đắng dạ đăng thế bà nét đáy chê lục rú cư vì khi miên cọp nếch bác mưa sẵn cung khám ai bà cho bọn tê niên đáy bà bọn tay cái hào thác đồng cầu đưa đi khi nhau mà dây em bị mê rốt chất nâng tốt sẵn đồng cầu sốc xoắn thì phép nâng khan xua rồi bỏ đồng cấu cư chê lệ mộ nâng sạch xoay rồi lùi rồi bỏ sạc sọc nhưng chẳng vì ai mưa khô phải dường đã rọt thả ọt miên chúi ấy đó chết tế kết tay phi này dây rồi ngay nâng đăng là ô bọn nà cư này dây nâng chúi đó chết hỏi tạm bất tớ đã rực thả nhóm chúi đó chết cả nạp bạc bà chú chôn cam bà chế mình ban chúi ở bấy đó chết tôi tại sao chỉ vì sao sấm đắc ác kẹo mà ha xin na vào đây để chui hồn sai mình ban chui ở đây để chui thằng sao biết thật chui không pi bầm rá nâng cả tập bậc cảnh ở vậy tới đây hai thật chui ở vậy tới đây hai thật bầm rá nâng cả tập bậc cảnh khi nhóm một tì hò chè rệt tha rệt tha bờ sân chỉ rệt tha ảnh khơi mà nu lung tắc và khơi mà nu cột thân chả ra cho cả đá phẩy hai rệt tha anh kho lan pet dứt bay yok chun rong kru tới chôn mình tì pet anh nâng rồi thái anh chỉ nạ miên cồn con tài bà sân chi ri thái anh mà nè khơi hai đà đồng lông anh nâng mình ớt cồn ớt cồn thò bà con tài bà sân chi lan pet rư cô bà li khơi chun rong kru nâng nắc vô tờ pet bà li ớt cồn này mu là hẹt ấy vì chưa cả ta bạc cách bọn phố này khơi nghe ớt cồn lan pet ấy ở đây miên này mù là đấy vì chưa cái tập bậc cảnh nè mà sân chia ra thay nè nè xong xà la muôi trên cái bao khôn ấy nhá anh đang miền cồn và tới bờ thay bị ba xong xà la mà quan ắt cồn này hai đây mình thay chẳng anh đang chia cái tập bậc cảnh dương đại o cồn bờ ly đánh chập chao mà đong nà ắt bóng phôm này khi o cồn bờ ly đánh chập chao thế bé để bờ ly chập chao bàn vai khi nó đang bóng phôm đại o o cồn được cồn mạch đỏ đong ở đong bạc cọp đại cái tên đất này bờ ly đang còn phải âm dương ở đây o cồn bờ ly thì con tai bờ sân chía ri thai nhá bạc lan tới khơi chào plon á ri thai bạc lan tụt piang sốc chất ở chào bốc ở cặp bất phi lan hay chào đuối lắm đâm mấy ở bờ ly chập á ri thai ấy miên cồn hai đây mà thay chẳng chui biết thay chui miên này thay cứ mình men chia cả tập bậc cảnh chia sóc bờ rồi đại chấn ông pi ca sma chết đại mình ban paul prayoit một vinh đôi mặt đại dương tinh tu được sắp iphone ở dương quạt trong ban chấm đanh thì dương đôi đại dương lúc iphone được căn mật phe thì rồi tha bị bá si prak hai nè à lâu dương khứ ta sma chết rồi tha bị bá tăng bị thân nặng cao một hồ đó thân nặng lử ta nó na đại mình si prak hai kê thưa cang đời xa kê miên prak hai đời xa kê miên ban chúng mình men chia cả chui tê chia cả tập bậc cách chia cả tập bậc cách hôn sai và hôn sai xong xà la cả đời xong plâu cả đời xong spin cả đời chia tua này tí phê là cách chia cả tập bậc cách và dương khơi hôn sai xong spin là cả trơn xong plâu cầu đây trơn được nơi bà răng được nơi bà rí dương trâu thấy hôn sai này bất chia mình trâu mà xịt mẹ nè bất chia chai bất chia bà khai miên bà giáo ích mẹn nè anh ấy dương thang chăng mình thấy, ôi, ọc con nà, cà rộng cà, đặc nôm, đọc bông phô, rồi bỏ sẵn tay, kẹo mà hà xe nà, và đấy bàn phơ, ôi, mình spin bàn tê. Cứ ta hôn sáng, xì phạc hai, mình phải giao. Phật chỉ bỏ cho nó trầm trâu mên. Phật thấy bờ sân chỉ cột phơ ấn, dừng trâu thà, ê, dù rầm trầy ní xì phạc hai, chào lưới phơ ca, ọt bàn phải giao, cho dừng đâu nè, thầm ai tiết. Chẳng, bán chỉ khá nhông mà dây thà,
ขยมช่วยจีดจราจรเชียงกันนะปะประชาชนหากได้บันทัดโซนระช่วยจีดเชียงกันนะปะประชาชนปีพรุ่งขยมวิอัมเมนประคายขยมวิสมะจัดขยมวิทเฟอร์ดอยซับบุระขยมวิ่งในใจเปลวเรียสมัยระบองโอนมือเฟซบุ๊กคลาสนะก็คือใส่บรรยากาศบังลุยได้กรมหุ่นขยมขมิ้นปีนาบังลุยใหญ่ขยมฟองขยมในใจแต่สมะจัดจังเนื้อเลือดไปพบโลกนี้เก๋มันได้หรือใจทารถทาบิบาลช่วยนาทีเก๋ในใจทารถทาบิบาลบ่มเป็นกางเงียบานหล่อนึกบ่มเป็นกางเงียบมันบานหล่อปนแต่เบอร์สั้นจีนอนุช่วยคือช่วยนั่นขยมส้มเจาะปรับท่ากันนะปะไปชีจนกรรมไปชีช่วยจิตตะเชียงโซนราเต้ให้ได้มาถ่ายจะพระโซนราอดมีนประเจ้าไออัมปีกาในใจนั่งกันนะปะไปชีจนเก๋มีนตุรตีพิรักษ์เก๋มีนประคายซีแล้วยังเมื่อเตะฮุนไซน์กาวเดือดไลน์เตะมือให้นักเตะรีทายเองมือรีทายเองมือนะบกวัดช่วยจิตยังเมื่อเตะมือยังเมื่อเตะไปชีจนเด็กก็แช่ได้กินดอกเจ้าเลยเมื่อเตะสำนักมือกฎบานประยาวอันนั้นก็เหมือนหาช่วยกันเถอะก็หาทัดเพื่ออาชีพกรรมนโยบายบ้าคือจังไอ้บ้าวันรีลูกครูดีใจความตรมรอยไปร้อยสมบูสู่ทาสำรัดเปลนาจุบสนายสมะอาซีชนูเจดำใบบานเสร็จจิรกเก่าบอร์ติกรมซีอนาพินยัยฉันเป็นมืองี้สำดาจ่ะบ่าสมได้กดจังเอามันดูเหมือนจังปีกลายปฏิทินกดทรมใหญ่กดทรมใหญ่เนี่ยกีรถตะไทยเลือกบนนั่นนะก็ไทยหายรถเต้าอันเธอไอ้ไหนมันเนี่ยมันเนี่ยเกิดจะเป็นรถอันนั้นยังใหญ่จังคือสตรอกเก้าธรรมดายังเมืองงี้ปฏิทินเตะบ้านนี่นะจิตตุเต้ามันเอาบารังไปยังใหญ่ปีสตรอกเก้าใหญ่ฉบับจิตจ่อบ่าสตรอกเก้าคือพนันลอยมนุษย์ได้เมียนสถานเพียบกรุธนักตีมวยดังไม่ดังท่ามนุษย์นั่งมีนสถานะเพียบกรุธนะคือเกมเมอร์สถานะเพียบเจ้าแสดงเนื้อขนมประเทศระบกลวนเกมรังเกมันเอาสัตว์จรกเก่าหรือก็อเมริกหรืออโรปะเกมันเอาสัตว์จรกเก่าเต้ประเทศสวีเต้เกมันเอาสัตว์จรกเก่าเต้ประเทศสังกปูเต้และขั้นแม้เกมันเอาสัตว์จรกเก่าเต้ประเทศอิตาลีเต้อเมริกและขั้นได้ประเทศนิมวยนิมวยเกี่ยวกับสัตว์จกเก่าตัวจนเพียครวนบานเต้าเมียนกะระในสำคัญสำคัญโดยจีดนิมวยกรุธนาลอจิวันเกี่ยวกับเหมือนเนี่ยเสกาเบอร์ซันจีนันนั่งตะล็อปตะสก๊อตเวงเต้าเกี่ยสำหรับนิมวยปีปีคือเมียนตัวเบอร์ซันจีนันนั่งตะล็อปตะสก๊อตเวงเต้าบานเกี่ยจับดักกบบ่าตีใบคือการเรื่องเบอร์ซาแต่นั่งเมียนจุ่มเนื้อเมียนศาสนาเซนเมียนเนี่ยเกี่ยวกับท่าจนจิตสาบเซนเพียบตักจังบะซึ่งจะตลอดจะสกวิ้งกี่เรื่องกี่เมืองเงี้ยกี่อันบังสำลับกี่อันเปียบจีรีจังกี่ตัวจะจนเพียคลุนปัตเต้ได้ตัวจนเพียคลุนจะตัวเติมมีนซีรีซีรีเอาแต่ด่าถ้าจนเพียคลุนคือจวบไปโดยสร้างกี่ดังท่าสถานะเพียบในขนมปัตเต้ซีรีนึกว่ากรอกซีรีลีบีจังประจมัดนะบ้าอเมริกาแคนาดาออสเตรเลียบารังตัวจนเพียคลุนขมายจีพอตังเป็นเจ้าทาสกขมายนั่งให้สิริไปโดยแต่คณีได้มาสกขมายนั่งเป็นโดยสังกปูโดยสวีเมียนนักเกตตัวจนเพียขลุ่นจังหนุ่ยนั่งคือมือเงยตุ่มปุ้งไตซาดพิบขลุ่นไอ้ปราบท่าง่ะสกขมายสถานพิบบลังบลังจังบานบารังนั่งวิเอาสัตว์จรกเก่าในจนเพียขลุ่นแม่จริยาบนนั่งจนเลียบบาจันเรือนก้าได้ในใจแบบนี้คือจีก้าตัวสกอลขนมกับลองเปียเด็กขลุ่นไอ้กับปุ้งแต่ proofปรุงนั่งกระทาวกสกสันเดียบสกสันเดียบว่าสกสันเดียบไม่ก็บารังวิตตัวสุดเอาจนเพคลุนให้ฉบับจนเพคลุนบ้านแต่จะเก่าในสกเกบ้านเดียดตัวแต่บารังวิมือเคยในสถานอภิปสกขมายในวิวอลวิกรุธนะอะไรจึงเคยปริจมัดดังท่าปิภพโลกอ่ะมาเรกบารังออสเตรเลียแคนาดาแต่ตัวจนเพคลุนขมายชราในเกมคดบังพดในปีน่ะจับจุลสาแต่ตัวจนเพคลุนขมายชราในเกมบังพดในปีน่ะมารักทานาจัดจุลซารุสจำท่าบ่าฉลาดสั้นมาเนื้อสมัยน่ะแล้วยิมซูสมัยตารบนังอามเรจยิงท่าจังวะยิงท่าบอร์ตีตัวตัวจนเพคลุนขมายฉลาดจริงเก็บบังพดเนื้อสมัยน่ะเนนาฉลาดเตาบานบริบทุอมิลอยเอาเย่สิริลีบีบ้าสิริลีบีเป็นอะไรกับเต้สิริลีบีบ้า
ซีรีลีบีนนากับติดบ่าซีรีลีบีนั่นคือซีรีลีบีคนใดยี่นากับติดนั่นบ่าปอลปอดกูสวรรค์ยัยฉบับมังสือวอลวอไปตูเต้านะปีพบโลกนะพัดดอลจัดมบุญตราไว้ปีพบโลกแปดซับตราไว้บัตรบอมมาโดนจัดปอลปอดสกีเคคเอสบองเกียงฮูจัดมบุญปอลปอดยัยใครนี่นะปีพบโลกตะตัวจนเพียคลุนทำไมจะรำจึงเกี่ยบพอดคือในสมัยปอลปอดแล้วยังสู้เท่ากันนะปะปิจิจนกัมพูชีนะจารยาบนบองเกียงฮูโจลิเซมท่ากันนะปะจุนกัมพูชีประช่างหนึ่งปอลปอดได้เจ้าท่าจีระบบกับสำลักจำนวนได้กันนะปะปิจิจนท่าหนึ่งเองได้จีจำนวนปีพบโลกตะตัวจนเพียคลุนจารยังเกี่ยมีในท่าโดยซาใต้สถานเพียบปอลปอดหนึ่งเวียกับสำลักปรีไซปลายปูชะเติบเกตตัวจนเพคลุนมาคัมพูชีจีนอนปอลปอนวิจิสังกปูวิจิสวีบ้ามีปีนาเกตตัวจนเพคลุนจังบาบารังตตัวจนเพคลุนขมายในปัจจุบันนี้ชราอันเมริกก็ตัวแคนาดาก็ตัวออสเตรเลียก็ตัวมันเจ้าท่าระบบยังปัจจุบันนั้นเป็นโดยอัปปอดจังไงไม่กูเมืองเยกาดักนอมดักปงกปูประกอบด้วยกติบันดับระบบสมบัติอักเกะมหาเสนาประเดี๋ยวจูนเซนในยุโรปมันไตรในประเทศในจักรกัมพูชีดอดองดำไทรทลาได้ชิมลบดอตระเจสำหรับคนเจ้าเจ้าตัวเจ้าลวดนั่งเจ้าเลี้ยแต่เป็นขยมบัดพีตีขยมดาวเตอร์นาโกบานได้มันจะไม่นึกสักเกรเกอร์ปารีลางตึกปูอัดสัวบานสักเกรเกอร์ฟองเนาะบ่าเนี่ยเจสต์แต่ครูกบาสกายใช่ครูกบาสกายก็หายปลุกบ่าฮอตเนยจิมิรินเฮงโซเตร์ซาริกาขมายเตร์นะยัยฉันด้วยไม่ใช่หายฟืนยัยนั่นไม่บานสุดพิคลุนนี่ยังสู้สมัยนะได้เก็บดอกสุดพิคลุนเอาสู้ไม่บองโอนอะไรจ้ะสู้บองโอนมีบองโอนในกาดาบองโอนนึกบนเส้นจิกรถจนล็อกชั้นนำเนี่ยจับบุญไปซับนะสัตว์จนพิคลุนโดยสารปฏิหันเฮาจังอ่ะชอบมาเล่าบอกกี่ตัวที่มาเจาะตาปฏิยังเดินไปหันเฮาไม่เหมือนได้เจ้าสมัยนะสมบูโกสังคมเชียงเกย์สาวชีวิตคนไอ้บ่าบัตรนบองมันโดนจัดยูอาฟันนี่บัตรนบองมันโดนจัดบ่าเรียสเนียงจุ่มมาจ้าไอ้แก่นะเรียบ่าตรำตรึกบัตรประยมัดมีเนี่ยมือประมาณบ่ามันมีบองโอนไทยยังมีเนี่ยมือปีจนบ่าบ่ามันเป็นจับบ่ามันไอ้ดิรุ่น small boy บ่าโดนเป็นชิโยปะยืงมีบ่าบ่าดองมันโดนจัดรู้จันทานู่ซีรีส์ลีบีดตักลุนไอ้ยกกรอบใบตุ่มเละเลือประติคลุนไอ้กาดฟีงอบลีบีจีสำลับคลุนไอ้อายองอเมริกบ้าสมัยชงไงนะนั่งไงเบิร์นไอต์บอกรู้จันท้าก้มรเวอร์เวชงไงปิดเมื่อแต่ครูนไอเตอร์สันมาหน่อยกีธาดำไม่ดอกไอเจนดอกครูนไอสันกัมพูชีได้ยกครูนตัวเปรียบหนึ่งลีบีนึงเมียนในทางกัมพูชีนึงวิสมาหนึ่งลีบีธรรมดากาเปรียบเทียบไต่สักได้กิจการเปรียบเทียบมาโตหนึ่งมาโตกิจการแต่เปรียบเทียบล้านหนึ่งล้านได้เรียนไต่สักได้ยินเลยซาแต่หุ่นแสนกอดกระทากรรมจีนวิปรสาวเชียงลีบีไทยบันตัดพิภพโลกอะตะกนาวิปรสาวเชียงลีบีไทยบันตัดจ้ะอันนั้นวิกรุธนาเอ้ยอันนั้นโดยจิตาเนี่ยบุญยงในใจตื้อเนี่ยมนุษย์จิตมนุษย์งบมนุษย์ซอลดังเฮิมจังรัฐวิปรสาวเชียงมนุษย์งบตัดอันนั้นก็โยต์เปรียบเทียบขณีเฮ้ยมนุษย์ได้ดังเฮิมนุโดผู้เฮิสลับเรียบภาษาจีนมาดูดังฮามถึงรัฐมันติดกันนะในรูปจันทายเชียร์ยิมเตียนมนุเอาตัวมือลีบีนึงอันนั้นคือมีในท้าเตียนกัมพูชีเอาทะเลจองปะเจ้าท้าหาได้ไอ้เจ้าหาได้บางคนมันโยปฏิเสธเปรียบเทียบมือจับปนวิชง่ายเป๊ะมีในท้าวิจัดลีบีอันนั้นกาปัดนะติขยมใหญ่เลยให้ได้มาในหุ่นสั้นก็ชราในโยปเต้ก็ตะเปรียบจมวยลีบีนึงสิริได้ทราบปีนึงเวสเดียงขึ้นเนี่ยโดยขยมเลือกตีหอยขยมใหญ่เรื่องตาใบหัดพัลบ้าได้เป็นเจ้าท้าสิริหนึ่งลีสิริหนึ่งกรรมบุชีก็โดยขณีตีมวยรถโดยขณีก่อนหน้ามวยรถโดยซาแต่สังเครียมในลีบีรถโดยซาแต่ครอบในกรรมบุชีรถโดยซาแต่หุ่นสั้นเดินจับรถโดยซาอยู่ใบ
รถโดยสารแต่กระเปียตะเถือกาอัดจีบเพียบให้รถเนี่ยมีเนี่ยมีรถตะเชียบามตีไปรถโดยขณีตีปีโดยขณีตรังทามีนมีดังน้องพระราชกาแต่มวยอะไรพระดูมีนปริยมิตรเกศุตาเฮ้ยไอ้จังพระดูพระดูโดยสรีอย่างไรสรีอัดพระดูท่าบ่สรีพระดูเป็นเล็กโดยสรีไอ้สรีรอดง่ายเป็นโดนดาบสาวอัดพระดูนั่นนะเป็นโดยตะหุ่นใส่จังนะตีใบโดยมวยเทียดคือท่าโดยปฏิมินดำเนียกาตะกันปฏิกุมันนี่โดยขณีรูซีกวามตรอสรีจันกอมตรหุ่นแสนอามุ้ยใบดากุมันนี่อามุ้ยเมียดากุมันนี่ไปโดยตะคณีโดยคณีตาจังยังใช้เงาปริยมิตรอันนี้วิมเมนจีวิจิกาปิดดูทาสนับโซนรักเก้ากาปิดสโลลังยุติทอให้ไอ้บานจีหุ่นแสนมันยกประเทศลุนไอตือเปรียบนั่งประเทศญี่ปุ่นโดยสาไต้วิชง่ายไปจังปฏิกรรมปีให้ไปบันทิฮุนเซนยกประเทศตะเปรียบเทียบจมูกประเทศสิริและซาวิกี้วิบหายไปหายเลยขึ้นนี่ให้ไปบันทิฮุนเซนยกประเทศตะเปรียบเทียบมวยขมายกับฮ่องและซาวิกี้วิบหายไปหายเลยขึ้นนี่เอามันดูมือคืนเต้าเนี่ยมาท่าอ่ะให้บะเชิงมาจมเพียงบะเชิงมาจมเพียงเมียนไซบ่านู่นวิบบะใดวิบอัดเชิงต่างปีพ้องดอกตะปียังบะเชิงต่างปีคือท่าโอ้ยขยมกับสอบนาจีดนี่บัดเชิงดัดเชิงตั้งปีอู้ยไอ้ดัดเชิงตั้งปีเมียนไซอ่ะบ่านู้นเป็นดัดเชิงตั้งปีดัดใดมาจมเพียงพ้องแล้วได้เยอะดัดใดมาจมเพียงดัดเชิงตั้งปียังทั้งขยมกับสอบนาจีดนี่สอบใดแต่มวยไอ้กับสอบไอ้อ่ะไอ้เมื่อนู้นเป็นดัดใดปีเชิงปีพ้องน่ะอ๋อไอ้ดอกใดดอกช่องข่อยท่าเฮ้ขยมกับสอบนาใดก็อัดเมียนเชิงก็อัดเมียนอู้ไอ้กับสอบหายใดก็อัดเมียนเชิงกอดเมียนเมื่ออมวยนู่นเหรอได้เวกอดเมียนเชิงเวกอดเมียนพเนจรเวกขว่าต่างปีทำวิปริบเทียบกี่ขณีย์วิปริบเทียบกี่ขณีย์อัดเนี่ยมันนู่นได้หรอโดยที่ขยมท่าบ่มัดนิมท่าบางสำนักจะจู้ก็ในใจท่ากัมพูชีกู้เชียสวิตตีปีปัจจุบันอันนั้นเวกอัดเวกเมียนพอท้ายบางสำนักจะจู้ก็ในใจท่าตัวสิกัดการอ่านหมายคดีมันการอ่านหมายคดีทั้งไงอย่างนักกฎกรรมเชื่อในคล้ายจะสวิตปีอ่านนั่งเวชเมียนถ้าได้มาทายจึงตุสนาวิสัยมนุเตรียมีนตุสนาวิสัยล้อให้บ่งเรียนมนุอ้ายมีนตุสนาวิสัยล้อให้มนุมีนคดีสังคมให้มนุเมื่อคืนปิดพบทานสู้สบันเตยจิตทานสู้ก้มให้มนุเมื่อคืนจะเปรียบเทียบท่าไอ้ดักใดมาจะเพี้ยงจะเปรียบเทียบอ่านดักใดปีดักใดได้จึงปีจะเปรียบเทียบอ่านดักใดได้จึงปีอ่านมีนคดีต่างกูอันนั้นคือกระหายท่าดอกซาดอกซาทวีจีมนุษย์เติร์บงเรียนกนเจ้าเยื่องกนนะบกนายเลี้ยงบ้านกนายเติร์ยกกับรู้ตามสิ่งดันเนาะคริสตินโรนัลโดนะบกนายอยู่ท่าโอ้กนสกีก็เอาโกนตัวมือก็ไล่ยืนนายบกแก่ตัวมืออโปโลก็เอาโกนตัวมือก็ไล่รอสเพียดำไม่เอาเรียนจังทวีจีนั่นอยู่ใบก็เอาโกนตัวมือก็ไล่กับปลาห้องดำไม่เอาโกนมีนมาให้จิตตาจังบักยุนห้องจังทวียุนห้องก็เอาโกนกีตัวเลี้ยงไก่ลาก็เอาโกนกีตัวเลี้ยงไอ้เซมเซนตัวมือล่ะก็ไล่จิตจีซ่ายืนเอากระแผ่นได้ดำไปขมิ้นนึงมีนคู่เข้ามาเลยจับเตือนนึงกีบงเรียนมันนู่นนึงเอาไปจะมีนไปจะมีนไปจะมีนฉันบอกบองโอนสลับโซนร้าโดนโซนร้าฉันแต่ไอ้บองโอนมือแต่ไอ้จับปนข้อไปหุ่นมาไหนเตยจับปนนึงมันดังจิตจังเตยเอาจับปนนึงตามคลุ้นหรือก็ตัวตามจับปนเฮ้บอสลังมันลังมันลังจับปนเถื่อโดนจับปนแต่ฮะสติรอยเตยมือเอายุติท่อเรียบจอมกาบอชนอตรำตรวกุมอุตารุกทอดจมูกจับปนนั่นนึงโดยจมทานเนี่ยมีนได้หาวทานเนี่ยมีนเหมือนแมนเนี่ยนั่งมีนตัวแต่เวทอดลูกจมูกเกิดเม้งหาวทานเนี่ยมีนที่ตัวมีนเลยดำไปดังตาหุ่นมันไหนแต่จะป้อนนั่งวีความตัวจะป้อนไปเถื่อนโดยจะป้อนเต้อก็คลาดไอ้คลาดแม่ช่างอันนั่งแกหาวทานระเบียบเปรียบเทียบคือยังเต้าเอาไอ้มนุษย์เมื่อแต่เลือดสังกับปัวบ้าบองรีบ้าดำไปเอาไอ้มนุษย์แต่เมื่อแต่เลือดสวีเมื่อแต่เลือดบารังเมื่อแต่เลือดอเมริกดำไปเอาไอ้เอาไอ้มนุษย์นั่งมีนกับนัดวิจมีนก็เอาไอ้มนุษย์แต่เมื่อเลือดสิริงว่าป้าอันนั่งจังสรอบสักใดมั้งมูลหายนะแต่ยังเปรียบเทียบประเทศยังเติมประเทศสิริหนึ่งลีบีนึงเป็นเชื่อเคยท้ายังให้สิริลีบีนี่ไปกรมตะมุยดีธรรมดาประเทศเปรียบเทียบมนุษย์เกี่ยวเปรียบเทียบไก่ล้าประธานบาลตัวเกี่ยวตัวบาลปะตัวบาลเกี่ยวนายกตัวบาลปะจมูกปัดดาเลยประธานประเทศยังวิอันตรายเติมประเทศจมูกน่ะอันตรายดุขณีหายดุขณีหายบานเชี่ยเกี่ยวตัวสัตว์จรกเก่านู่นนะเบียนในท้ายังโคลนหายกับปงแต่เมืองเงียกาดักนอมกระบอกสมบัติอักเกะมหาเสนาพระเดชจูฮุนเซน
เอ้โรจันทาโรจันทาดับบีเนี่ยก็ริกุนขยมบ้านตีมือก็เตาเปล่าปิดทันเจก็ทักขยมมันเนื้อคางนาตีนะจังบ้านเด็กก็ทักขยมมันเนื้อคางนาตีขยมมันเนื้อคางกระดาปะนาตีปนท้ายปั๊บมาก็เลิกก็ความโตรก็เชื่อยิม ก็ทักขยมมันเอาคางนาเต้ปัตตาสัมเนรบกวดนั้นลูกครูเคยกล่าวการดังนอมรบปฏิกรรมเชียงตามมีเรื่องจำเริญคางนาครามที่ก่อนเดทาปิดขยมมันเอาคางนาเต้ลูกครูเมื่อเคยจังอ้อยปฏิกรรมเชียงเตาเชียงสรีน่ะหน้าบุญพลายสรีมันน่ะมันเร็จให้นังรุซีจังสมบัติจะโจกความตัวประกำจัดอัมเร็จตะวันเวลาก็เตี้ยก็ตาขยมมันเอาคางนาเต้โจลูกครูเนี่ยเฟินดำใบไอ้ดำใบเอาแต่มีสัตว์จกเกาในโยบายจังบานในขยมมีเยอะตลอดตัววิ่งหายได้บานขยมเลือกจำบานอย่างนี้ ขยมท้าโดยได้ยาหาตาเบาเบาขมีนรูปบุ๋มบุ๋นขมีนขบวนเต้เบาขมีนรูปบุ๋มบุ๋นขมีนขบวนอันนั้นเกชกจันเบาพวกเห็นดังเบาขมีนขบวนขมีนรูปบุ๋มบุ๋นเต้ปนท้ายเกอไอ้สมกอลกะเบาไตมวยกุดกือหลับตาพอลได้ตุยอมปีเปี่ยสมใดหนึ่งถึงเบอร์ตุยเปี่ยสมใดหนึ่งถึงเบอร์อะไรยังไม่เปี่ยสมใด เราบารู้จันทากวนใจทำไมประเทศก็ถ้าขยมมันเอาคางนาตีเราต้องเบื่อเราบอกก่อนนะก่อนก็ตัววัยปะหากระนาปะสังกูจิตให้ก่อนเลือกดมกลางกาจับดักกกกาพลอมชันเตะเกกาบังบอกอันนั้นยิงเบื่อเบื่ออันนั้นยิงดังไอ้เจ้ามันเอาเปรย์ยมดูเรื่องเจย์ขยมเจย์มาดองไงมาดองเตียนนั่นคืออ่าเจย์ก็ตามเมื่อเรื่องเปลี่ยนจะน่าเรื่องเปลี่ยนทำไมอ่ะสไลด์ก็ท้าเจย์ก็น่าไล่เสะก็ตาไอ้ปากกายพูดได้พูดอันติดมั้ย อาเจย์ท่าปะโกนาเนี่ยมันอาจพูดบานเต้ไปปลุกเพลิดขบวนพูดเนอะไอ้เตี้ยเนี่ยปะโกนาลือจังอามาดก็น่าไล่เสะเธอยกขบวนพูดอาเจย์มาตลอดมาอาเจย์ทำได้มีขบวนพูดได้ไหมมันได้คืออาเจย์มีสเพิ่มมาขบาร์พองอัดจื้อดาวรือมือเป็นเตี้ยตลอดมาเว้นกราบตูลปะโกนาท่าปะโกนาเนี่ยมาอาเจย์ปะปุ่นอาเจย์ท่าอาเจย์ได้มีขบวนพูดได้ไปอาเจย์ ไม่ก็ไอ้ท่าเมียนขบวนพูดอะไรอย่างไอ้กีตาร์ร็อกคืนอาเจย์ท่านนั่งให้พูดถ้าไปอ่านเมียนขบวนที่พูดนั่นเมียนขบวนมาตายสกเทียนในเย่ไอ้คเนียสนับเต้าซอยติดเตียบบาจารยาบุญเนี่ยมือลูกครูมาป้อนผมไปโดยเนี่ยบามวยช่วยผมไปบาดอเปิลนะจุบสนายสมะปุ๊ไอ้หนึ่งให้ปุ๊อ่ะเบาเนี่ยอันนั้นก็หาทางการนั่นเย่จังยังเต้า อัดเรียนเมรินอัดฉบับบ่าวขมิ้นรุกบมบนเต้บ่าปัตย์ลับตะพอลตุยอัมปีตุงเวอร์สมได้นึงสกรรมผิดนั่นนึงหาตะเบาค่อยบ่าวันสั้นจะลับตะพอลสลบนึงตุงเวอร์สกรรมแบบเพียบเกอัดหาตะเบาเต้แบบนั่งไงครูซาขมายฉงเอาหน่ะ เนี่ยเจพิจารณ์มีนชิมจียวนยุ่นมีนจารันได้บ่าคลากระดาบ่าเบลาซิมจังดังเรื่องโลกสิเนวิงไม่บานเจนปิดคำวิสนาโดยสาแต่กดพลื้อสว่างบ่ามนุษย์ต้องอ้อมันแมนมีในทามีนคู่ขบาลอับอู่ระหดเลยนะเนี่ยกรอมันแมนกรอระหดเลยนะสิเนกดอับอู้มันแมนมีในแต่กดอับอู่ระหดเลยนะบ่าเอลิสลีกับปงได้สนับเจมีโคลัมบัสเอพลัส เลยยอกเสียเนี่ยเจนึงหยาบหายจิตไงเรื่องจำเริญลูกครูนี่เจลอยแมนขยมความตรอยูขมายปอสเปียถามันเนื้อคางนาเตะกือเตะตีนเนี่ยได้มีนเดนเนกาแต่งปีโอ้อ่ะเปียนั่งก้อนใหญ่ตาขยมบะซันจิขยมกาปะปนเอาเตะบังอันนั้นเปียแต่จะได้ลุยกาปะปนเนาะ อันนั้นหาตรงเวอร์ได้ตัวยังปีเปียสมได้นั่งสกามาเพียบบ่าบนน้าชีเนี่ยกบฏจิตเปิลจูบสนายเปิดโอนดาเรียนอัดฮิตตอนบากลนขมายตอนเนื้อในใจบานขยมปูนขมายซีพีพีปรับประชิดจนเอาแต่ตัวโยกหลัดตะพอลสังกุมไต่คลุนบ่าระบบขมายกระหอมคือจุ่มมนุษย์เอาแต่ทเวกามนุษย์มันทเวการเราชันเตะไอ้นะกระดาปะประชิดจนบ่าวประชิดจนตะบอชนาทคือโดยซาไต่จุ่มกับเรียมกับไฮนึงจุ่มมนุษย์ตะบอชนาทมันแม่นจิกาบอชนาทโดยชันเตะตีมูลหายไอ้เกมินกับเพลิงบ่าบนน้าบ่า
ាន់អាមេរិកិនស្ទើរលីឡាយអាមេរិកិនបាទគាត់និយាយអំពី step ជំហានរបស់អាមេរិកកាំង
เคลียงเมืองราวุฒลุราวุฒลุในนึงจุจุลตูรุซับได้ตุ่มเนิบยายบานละอประยุบัดเมียนบองปอนยืงโดยจีราวุฒลุนึงจุจุลตูรุซับได้ตุ่มเนิบนั่งยืงเต้าแต่ตามบานให้ช่วยความโทรกอดติปรุ่นเอาขนมปฏินากระดอยมาสั่นจีมนุษย์เดียนชันเตะโดยคณีนั่นนะให้บักแห้งบักกาแฟกระดอยบักตุ่มนึ่งกระดอยบักลุ่ยซ้ำเปรอะกระดอยยืงเต้าแต่ช่วยคณีมาโดยราวุฒลุ่ยตูรุซับได้จุจุลลุ่ยนึงลุ่ยตูรุซับได้ตุ่มเนื้อบักขยมเต้าขมายตูรุซับได้ขยมเขาหรือขยมจังเต็งตูรุซับขยมมึงเต้าเต็งกับไลน์ราวุฒนะเปรย์จะมัดอันนั้นสไตล์แกฮาวทาการจูมเชิงคณีเหมือนแม่นเบนในทาจูนการจำใบตัวแต่เมื่อที่เป็นตัวแต่ต่างอ๋อคณีเนี่ยหน้าได้เนี่ยหลังที่เป็นจีแต่ปัตย์จุยเอรู้บ้าจุยเอรู้จุยได้จุยเชิงคณีนกขมายก็ได้นกขนมบดเต้ก็ได้นกไก่บดเต้ก็ได้อันนั้นคือจิตคนละทว่าให้ในเรื่องไปพบโลกนี้นะเนี่ยได้ฝึกจังคลังเกติมวยคือปุจวิบนั้นปุอิสลามอันนั้นคือจุยคณีนะแพะก็ได้มณีบ้าลุนนี่บายสิคอลจำเรียบสัวเมียนเนี่ยวิญญาณจราจรเชียงสมบัติมันปีแค่อักษรรับบ่าจราจรเชียงบ่าพูดทล็อกพูดตรแปงพูดเอ๋ยใหญ่ฉบับฉบับก็มันใหญ่กับนาบจราจรคุณสวรรค์ท้าโพลิชตามสุขีนโดยจิกเมียนบ้าประยมัดเมียนสมนูนาลอลอได้ขยมเตาเตียบบ่าริชริชจอลนาจินยมลูกครูจิมัดขยมหายขยมลุจุจุลตุรุสับได้เนาะริชจอลนาในยมโดยซาตะกอดดักบอกกอดดักชั่วโมงนั่งเมียนโดยบ่าโดยราวด์มันนั่งคือยังความตรงนี้บ่ายังช่วยความตรงนี้เนี่ยในใจปีในเนี่ยในใจปีปัดมาบานจิธาเกคโฮอามฮาสัจจีในเตะมือหลายจ่าจ่ารบลูกครูลอเชียงสวรรณรีบ่าจำเรียบสัวเปลนะตาเป็นนะปุอาชกุฎไอ้โจลสระวิ่งในมนุษย์กุฎโจลสระอัดบานเตะจำเชี่ยบันโจลบานธรรมดามนุษย์กุฎเวียบอัดโจลสระก็จะดับเป็ดกุฎนะเป็นนะจูบสนายสมบ้ามนุษย์กุฎบ่ยแบบเป็ดบ่ยเป็ดสตองดาสระขมายคืออัดตอนสตองดาเลยวันนี้ได้มีนจีแบบเพียบทูเทียมนุษย์ได้กุฎนั่นก็อาจจะแบบเป็ดบารังเป็ดโดยจะเป็ดบารังเป็ดสังกับปูเป็ดไอ้นั่งคือหล่อนะจังสุธาเปลนะเติบปวดชกุดไอ้เจ้าสตรอกเว้นเปลได้แรงชกุดปวดเลยยังชกุดได้ยังดาวสันเตอร์ยังดาวเตอร์เนี่ยจุ่มวิญญาณรบดาวจุ่มวิญญาณปิภพโลกสันเตอร์บ่าตกอ้อยมนุษย์เชี่ยนู่ขนมดงครบครบตาเลยจ่อบ่าลูกครูในยีบานหล่อนะว่ารถทิเละนารินซ้อมบองรีตั้งปิขยมการขยมคืนตายสำนักวันนัดเรื่องระหดตราไว้บองรีชาววันเล็กสู่สดายจูสกดาจับริบสัวโนสไมเล่สำได้ท่ากาปีไปเชิงมันบานนั่งยิงดังไอ้บัดใหญ่ได้ใส่กอลดีใจเต้าลูกครูสันตราลูกครูปะจวงไม่หายลูกครูต่อสู้คำวิสนาสวรรค์เชียงดรับนาเมียนขมายตินุเมียนสนาหาชีพจินได้เต้าไว้สวรรค์เชียง